สวัสดีครับพ่อแม่พี่น้องนะครับ มื้อนี้ก็เจ้าชายก็จะมาแบบว่าเฮ็ดอ่างชุบมีดนะครับ เอาไว้ใส่น้ำนะครับ อันดับแรกผมก็สิผสมปูนกับทรายนะครับ ปูนกับทราย บ่มีอัตราส่วนนะฮะ ผมกะเอานะครับ โดยประสบการณ์นะครับ กะเอานะครับ ผสมให้ปูนเข้ากันกับทรายนะครับ แล้วก็ขั้นตอนต่อไปก็นะครับ เอาน้ำมาใส่หมักเอาไว้ซะก่อน ให้ปูนมันเข้ากันนะครับ เวลาเฮาคนมันยังง่ายนะครับ ครับ ก็เดี๋ยวไปเบิ่งขั้นตอนการผสมครับ นะครับ ไปชมเลยครับ นี่ก็เป็นการผสมให้ปูนเข้ากันกับทรายนะฮะ นะครับ ผมเฮ็ดงานนี่ถ้าผสมปูนบ่เข้ากันนี่ คือว่าจะบ่โอเคนะฮะ นะครับ เนี่ย อันนี้เป็นปูนฉาบนะครับ ตราเสือ ปูนเทฉาบ ต่อไปก็ใส่น้ำหมักเอาไว้นะครับ ประมาณบวยหนึ่งนะครับ ก็ค่อยๆใส่ อย่าใส่ ปูนฉาบเนี่ยใส่น้ำหลายบ่ดีนะครับ มันจะเหลวไปเลยนะครับ บ่คือปูนเทโครงสร้างนะครับ แล้วก็ แต่ว่าตัวนี้จะผสมง่ายนะครับ ผสมง่าย ปูนฉาบนะครับ พอดีปูนมันเหลือนะ เฮ็ดงานสะพานนะครับ หัวหน้าเพิ่นให้ก็เลยเอาไว้ ก็เดี๋ยวมันเปียกน้ำมันสิใช้งานบ่ได้ ก็เลยเอามาเฮ็ดประโยชน์นะครับ ผมก็บ่ได้ว่าสิมาตีมีดนะครับ แค่ว่าเฮ็ดเอาไว้เพื่อว่าอยากชุบมีดเจ้าของนะครับ ก็เลยเฮ็ดเอาไว้ครับ เพราะว่าน้ำมันผมตอนแรกชุบน้ำมัน แต่ว่าคือว่าผมบ่มีหลังคานะครับ ฝนมันตกใส่ก็เลยเปียก แล้วผมก็เลยเปลี่ยนใจว่าชุบน้ำดีกว่านะครับ มันคมกว่า เพราะว่าคมกว่านะครับ แต่ก็มันก็สิเปราะนิดนึงนะ แต่ก็คมกว่า ลับง่ายนะ แต่ว่ามีดชุบน้ำมันนี่ลับยากนะครับ ผมก็สิใส่ อันนี้ผมเฮ็ดพื้นเอาไว้ก่อนนะฮะ ให้ปูนมันแข็ง จั่งค่อยมาก่อให้มันสูงขึ้นนะฮะ เพราะว่าเฮาสิเอาน้ำใส่นะครับ ครับ ต้องเฮ็ดเป็นขั้นตอนนะครับ เนี่ย ก็จัดให้มันเสมอนะครับ เนี่ย ละเอียดปานหยังครับ ปูนฉาบ ครับ คลิปนี้ก็เจอกันส่ำนี้นะครับเนาะ ก็สวัสดีนะฮะ เจอกันคลิปต่อไปครับ EP 2 ครับ สวัสดี